사막 한가운데에서 에어컨 없이 버티는 게 가능할까요? 1300년 전부터 작동 중인 고대 에어컨이 있습니다. 뭐요? 이곳은 평균 온도 38도에 최고 46도까지 치솟는 이란의 사막 도시 야즈드인데요. 현대 건물에선 찾아볼 수 없는 특이한 구조를 가지고 있습니다. 이 구조물의 이름은 바드기르라고 불리는데요. 우리말로 바람포수라고 합니다. 타워가 바람을 잡아 건물 안으로 끌어들이고 지하수로의 차가운 공기가 다시 위로 순환하며 자연 냉방을 만들어냅니다. 그래서 현대 건축은 다시 이 고대의 지혜를 찾고 있습니다. 전 세계 건물 전력의 22%를 차지하는 에어컨 대신 이 방식이 미래에 지속 가능한 해법이기 때문이죠.